북한도 푸바오 중국 가나봐. 어떡해. 아니 진짜 이거 김정일 죽었을 때 아니냐? 난 북한에 왜 푸바오가 있지? 지금 나 이 생각하고 있었네. 푸바오 가는 걸로 뭉클한 개봉이들 들어와 봐라. 저쪽 가서 혼자 놀아 새끼야. 이제부터 레서 판다가 에버랜드를 지배한다. 그렇군요. 아니 근데 진짜 종의 기원에 대해서 진짜 생각을 하게 되는 게 레서 판다, 펭귄 이런 애들은 진짜 귀여워하라고 만들었나? 라는 생각이. 얘는 진짜 귀여운 것 같아.